세조묘엄포음 오지고 아라건 달바왕은 자제 하나방편을 하나 모든 중생을 거두어주는 해탈문을 얻었고 나무광묘 아라건 달바왕은 온갖 공덕장엄을 널리 보는 해탈문을 얻었고 깨끗한 너 아라건 달바왕은 모든 중생의 근심과 고통을 영원히 끊어라 버리고 환희를 내는 장해탈날 문을 얻었고 꽃가스 아라건 달바왕은 모든 중생의 삿된 소경과 의혹을 영원히 끊는 해탈 문을 얻었고 넓은 음서 아라건 달바왕은 구름이 널리 퍼지듯 이 모든 중생을 널리 덮어 윤택해 하는 해탈문을 얻었다. 묘한 눈 잘날 널리는 아라건 달바왕은 넓고 크고 훌륭한 몸을 나타내어 모든 중생에게 안락을 얻게 하는 해탈문을 얻었고 묘한 음성 사자 단계를 건달바왕은 온갖 큰 소문난 보배를 시방에 널리 흩는 해탈문을 얻었고 오백왕면을 널리 놓은 건달바왕은 모든 것이 크게 기뻐하는 광명과 깨끗한 몸을 나타내는 해탈문을 얻었고 금강나무 꼬라 당길이 건달바왕은 모든 나무를 널리 번영케 하여라 보는 이를 기쁘게 하는 해탈문을 얻었고 장엄도로 하나 나타내길 좋아하는 건달바왕은 모든 부처님 세계에 잘 들어가서 중생에게 안락을 주는 해탈문을 얻었다. 그때지구 아라건 달바왕이래 부처님이래 비실력을 받들어 온갖 큰 달바라 무리들을 두루루 살펴보고라 개성으로 말하였다. 부처님의 아라 모든 경계 한량 없는 문 모든 중생들을 가지 못하건 많은 선서예로 공같이 청정한 성품 세간을 늘릴 위해 바른 길 연다. 열애의 하나하나라 덜구멍 속에라 공덕에라 큰 바다가 모두 가득 차라 모든 세간은 이익하고라 즐겁게 하니 나무광명 건달바왕 등이 보았고 세간의 크거나 넓은 고통바다를 부처님이래 말리였어 남음없으니 열애열애 자비하신 많은 방편은 깨끗한 눈 건달바왕 깊이 알았고 지방의 세계의 바다 끝을 잃었는 데라 부처님의 지혜를 광명 모두 비치여 사득하거나 나쁜 소경 씻어버리니 꽃가슴 나는 건달바왕 들어간 내 딸 부처님이 아래지난 예적 한량 없는 것 그 사비의 방편행을 닦아내기여 세간에는 모든 중생 위안한나니 넓은 음성 건달바왕 등이 깨쳤고 부처님의 아라 정정한 몸 보기를 좋아서 세간에 그지 없는 낙을 내시며 해탈나는 인가를 차례로 성취하여 묘한 눈 건달바가 잘 깨달았고
동생의 미호가 열아랑 상해 메고 어리래서 거는 어배 뚜껑 경고하고 늘려내께서는 얼꺼 큰 범전설한 나니 사자라 당길이 건달바왕 능히 말하네. 열애의 묘한 몸매 나타나내신 이를 알량 없이 차별한 몸 중생과 평등과 제례가 제례 방편으로 세상 빛임을 늘 보배라 강병 건달바가 잘 보았도다. 건지해의 아라방편문 한량 얻거늘 부처님의 중생 위에는 얼리 여시고 진실하나 보리 행렬에 들게 하나니 금강당길이 건달바왕 관찰을 하였고 찰나가 오는데 예래 백천만겁을 부처님이니 나타내되는 동렷지 않고 중생에게 병등하게 랄락을 주리니 장검을 좋아하는 왕의 깃달문 허증자하고 반다왕은 온갖 원수를 멸하는 희에는 해탈문들을 얻었고 용의 인근하고 반다왕은 그 제례를 없이 실행하는 문을 닦아를 익히는 해탈문을 얻었고 좋은 장어 당기고 반다왕은 모든 종생의 마음을 알아 즐거워할 줄 아는 해탈문을 얻었고 멀리 이해를 가는 앵고반다왕은 청정하고 큰 광명을 얻어짓는 업을 널리를 성취하는 해탈문을 얻었고 엄청나게 알아무서운 고반다왕은 모든 중생에게 편안하고 두려움 없는 길을 열어 보이는 해탈문을 얻었다. 온눈 단정하고 반다왕은 모든 중생의 애욕바다를 말리우는 해탈문을 얻었고 높은 봉우리의 지혜라고 반다왕은 여러 갈래의 광명구름문을 나타내는 해탈문을 얻었고 명명한 팔라라고 반다왕은 광명을 널리는 오와 산처럼 무거운 업장을 소멸하는 해탈문을 얻었고 가없이 조촐한 거는 눈고 반다왕은 태전하지를 않는 근자비의 광을 열어라 보이는 해탈문을 얻었고 넓고 큰 하늘 얼굴 고반다왕은 여러 갈래에 돌아다니는 몸을 두루 나타내는 해탈문을 얻었다. 그때 증자라고 반다왕 이래 부처님의 비실력을 받들어 농가라고 반다이에는 무리를 두루 살펴보고 개성으로 말하였다. 삼너님을 알아 성취한 세간에 도사라 중생 위에 수행하게 한량 없는 것 세간에 교만한 짓길이 여이니 그러라 물어라 그의 몸 가장 온정해 부처님이 여러 옛적에 많은 행을 닦고 시방에는 많은 중생을 교화를 하시며 온갖 방편 중생을 이익게 하니 용예를 응금 교반다왕 얻어낸 해탈문 부처님의 알아 그 은지혜라 중생을 구호하고 그 마음 분명하게 모두 달아날고 각가지로 자제하게 좁어가리니 장엄당길에 구반다왕 알고 기뻐해
진통하님 나타나래 신거림 자라갖고 법수래를 진실하기로 공같으며 이렇게 처세래라기에 한량 없는 것 이익간행 고반다왕 증득한 바이라. 동생의 어리여서 검언제 나라를 효옥 부처님이 편안한 길 밝게를 비추고 구호하는 니 미래대 여러 고통 더시니 은정나게를 무서운 왕이 본문 날고 내욕받아 알아봐자를 잇는 모든 괴로움을 지혜의 광명으로 논리를 비추어 여지를 없이 소멸하라고라 법을 말하면 고운눈 단정한 왕 깨달았도다. 부처님 나타낸 몸법을 이었고 가지래 가지래 방편으로 중생을 교화하고 우래를 같은 음성으로 법비를 내리니 높은 지혜를 구반다와 들어간 법문 정정한 거 어느 강명 어때지리란 나라만 나니는 중하는 업장다 소멸하고로 부처님 공덕 연설가이 없나니 영맹한 팔구반다왕이 있지 알고 중생들을 나라 변하는 안개를 하기 위하여 큰 자비를 익혀 닦기 한량한 것 여러 가지리 방편으로 고통 없애니 조촐한 눈 구반다왕 이를 보았고 자제한 신토나 변하라 부사의 하여라 그 몸을 시방세계는 널린 나뚜어를 아무데도를 오고 가미를 없으신 것을 넓고도 끝나는 얼굴을 한 것이니라. 오비로 박차영왕은 모든 용예를 무리에 치성한 고통을 소멸하라는 해탈문으로 덮고 사갈라 용왕은 잠깐 동안에 용인인 자기 영상을 변하여 한량 없는 중생의 몸을 나타내는 해탈문으로 덮고 구름소리하는 묘한단계 용왕하는 모든 갈래에서 청정하는 음성으로 부처님의 그 질을 얻는 명호를 연설하는 해탈문으로 덮고 불꽃업하다 알아광명용왕은 끝없는 부처님 세계가 세월을 지는 차별을 두루는 나타내는 해탈문으로 덮고 불꽃용왕은 온가라 중생의 성내고 어리를 서건 번뇌를 열에 예가 없이 여기 물을 없애주시는 해탈문으로 덮다. 보름단계 아래 용왕하는 온갖 중생에게 크게를 즐거운 복덕 바다를 열어라 보이는 해탈문으로 덮고 독차가 용왕은 깨끗하게 구호하는 음성으로 온갖 공포를 소멸하라는 해탈문으로 덮고 가없이 이를 걷는 용왕은 모든 부처님의 색신과 머무는 겁의 차례를 나타내는 해탈문으로 덮고 조촐한 비열에 바르는 용왕은 모든 중생의 좋아하고 기뻐하는 바다를 내는 해탈문으로 덮고 멀리에 다니는 큰 소리 용왕은 모든 것을 평등하고 뜻을 맞고 걸림 없는 음성을 나타내는 해탈문으로 덮고 뜨거운 번뇌를 얻는 용왕은 두루를 덮는 큰 자비를 구름으로 모든 세간의 괴로움을 면하는 해탈문으로 덮다.
그때 비로로 박차 용왕은 부처님의 위실력을 받들어는 가정에 머리들을 두루루 살펴보고 개성으로 말하였다. 너는 보라, 요래는 어느 때에 나라 각가지 중생에게 이익을 주려고 가엾이 여기시는 큰 자비로서 험한 곳에 빠지는 일을 건지느니라. 중생들의 각가지 치열한 것은 한나는 털 끝에 모두 다 나타내 신면으론 세간에 신통변화라 가득하시니 사가라용 이렇게 부처님 보고 부처님은 한량없는 신통력으로 중생처럼 많은 명의 연설을 하시며 그들을 좋은 대로를 듣게 한나니 구름소리 용왕이 깨달았도다. 한량없고 거질없는 국토와 중생 부처님의 한털 구멍 속에 넣고서 그 회중에 여래께서를 앉아 계시니 불꽃 입광명 용왕 본 것이니라. 각가지 중생들의 성대는 마음 머리를 석은 번뇌가 바다라 가끈들 열의 대자비로는 모두 면하니 불꽃 용왕 그 이치를 밝게 보았고 여러 가지 여러봉생들 복도계를 임을 부처님 털구멍에다 나타내고 그러고는 큰 복받아 가게를 하시니 높은 걸음 당기 용왕 관찰한 바라. 부처님의 아라덜구멍 서로 광명이 나와 간대나마다 묘한 음성 연설하시니 중생들 듣는 대로라 걱정이 소멸될 덕차가 용왕 이치를 늘 깨달았도다. 세상에 출현한 부처님들과는 나라의 장엄망가는 겁에 차대를 부처님의 몸 위에 나타내나니 가읍시 걷는 용왕 보는 신통력 열애에 지난 옛적 수행하실 때 한량없는 부처님께 공양하옵고 그때마다라 기쁜 마음 증장한 일은 조촐한 빛바른 용왕 들어간 내 딸 부처님이 어려 종료 따라라 내시는 음성 중생들께 법을 말해 기쁘게 하니래 곳곳 맑은 것 말씀 모두 좋아해 늘들이 보행하는 용왕 잘 깨달았고 동생들이 여러 세간에서 빗박받으며 여러 번내 속에를 헤매는 일 구할 리 없어 부처님이를 큰 자비로라 해탈게 하니니 번뇌를 얻는 용왕이 능히 깨닫네. 고합이 삼은 야차왕은 그지를 없는 방편으로는 나쁜 갈래를 중생을 구호하는 해탈문으로 덮고 자제한 음성 야차왕은 중생들을 두루루 살펴보고라 방편으로 구호하는 해탈문으로 덮고 무서운 어느 무기 가진 야차왕은 여비고 추악한 중생들을 도와주고 이롭게 하는 내 딸 문으로 덮고 근지의 야차왕은 모든 성인의 공덕바다를 칭찬하는 내 딸 문으로 덮고 불꽃눈 가지 않아 야차왕은 모든 중생을 널리 관찰하는 큰 자비와 지혜의 해탈문으로 떴다.
강강론 야차라 방안가 제레가 제레방편을 하나 모든 종생을 이익하고를 안락게 하는 애탈문으로 덮고 억센팔도하러 야차왕은 온갖 법과 이치의 논리를 들어가는 해탈문으로 덮고 용감하게 알아 적군대적 야차왕은 온갖 중생의 수호를 하여 도연에 머물게를 하고 그냥 지내는 일일일 없는 해탈문으로 덮고 재물만은 야차왕하라 모든 중생열의 복도미를 늘게라여란 항상 쾌락을 받게 하는 해탈문으로 덮고 높은 산호로는 애는 야차왕은 생각을 따라서 부처님의 힘과 지혜열의 광명을 내는 해탈문으로 덮다 대비삼은 야차왕하라 부처님의 비실력을 받들어 롱가라 야차이연의 무리들을 두루루 살펴보고 개성으로 말하였다. 동생들의 죄악은 매우로 무서워라 백천겁을 지나도록 부처를 못 보고라 생사라 바다에 매여라 고통을 받거든 이들을 구원은 아려라 부처님 주련 열애는 모든 세강 구호하려고 중생들의 낱마다 모두 나타나 나쁜 갈래를 헤매는 고통을 없애니 이 본문에 음성 야차 들어갔도다. 동생들은 나쁜 어비리 중대한 장해 부처님이니 이치로서 일러라 보이심은 밝은 등불은 세상을 비춰주듯이니 무서운 부기 야짜 능히 보았고 부처님이 오래는 일적 수행하실 때 시방세계를 부처님을 찬따는 하심이 그대로 물어는 높은 소문 벌일이 퍼지니 근지의 야차왕이 분명히 알고 지혜는 허공처럼 끝 딴데 없고 얼어봅시는 그거는 을보부사의로다 그러라 물어라 시방세계 단 나타나니 불꽃눈 가진 야차 능히 보았고 여러 가지 여러 갈래마다 묘한 소리로 법을 말해라 중생들끼리 익준하니 그 소리 간대마다 괴로움이 소멸하라고 금강눈 야차왕에 들어간 방편 모든 법에 하나매 오깊고 넓고 큰 뜻을 열애는 한마디로 연설을 하시니 이와라 같은 교리가 세강가라 평등 억센 팔돌 야차왕에 깨달은 본문 모든 중생은 삿된 도에 머무른 것을 부처님의 부사의연 바른 길 보여라 세간사라는 법그릇을 이르게라니 용감하게를 적군대저 야차가 알고 세상에 널려라는 있는 모든 복업을 부처님의 광명으로 모두를 비추며라 부처님의 지혜를 받아 측량 못함은 재물 많은 야차왕에게 딸리로다. 생각헌데 알아 지나간 것 끝을 잃었거늘 부처님의 열 가지를 힘을 닦고 살아난 나를 힘을 골고루 원만한 하시니 높은 산 흐르는 애는 야차가 안네
집착이를 없는 복덕이 자제라고 평등한 모양을 분명하게 통달하라는 애탈문을 얻었고 등대처럼 여러 사람 나아가는 마호라가 왕은 모든 중생에게 여러 모여 캄캄하고 무서운 길을 여의게 하는 애탈문을 얻었다. 가장 좋은 광명단길의 마호라가 왕은 모든 부처님의 공덕을 알고 기쁨을 내는 애탈문을 얻었고 사자가스한 마호라가 왕은 용맹하는 힘을 알아 모든 중생을 구호하는 니민이 되는 애탈문을 얻었고 노하게 장엄하는 음성 마호라가 왕은 모든 중생들에게 생각을 따라라 거질 없는 즐거움을 내게 하는 해탈문을 얻었고 소미산 경고한 마호라가 왕은 온갖 파년에를 동요하지를 않고 저 언덕에를 이르러 만족하는 해탈문을 얻었고 사랑스러운 광명 마호라가 왕은 모든 불평등한 중생에게 평등한 도를 보여주는 해탈문을 얻었다. 대조은 지혜하라 마호라가 왕길의 부처님의 비실력을 받들어 온갖 마호라가라 무리들을 두루루 살펴보고 개성으로 말하였다. 너는 보라열의 성품 청정하여서 위영광명 나타내 여러 종생을 이익게 나고 감노로도를 보여서 선을 깨하니 모든 괴로움 아주 멸해 기댈 데 없다. 온갖 중생의 상계를 고해 처예를 있으면 나쁜 억가라 번뇌예를 덮여 여건을 저들에게 고요한 법행케 하나니 위험음성 마후당가 왕잘 깨달았고 부처지혜를 자기를 얻고 부사의하여 중생들의 모든 마음 최달을 하시고 저들에게 청정한 법환이니 보이니 장엄상투 마호라가 깨달아 알고 한량없는 부처님 세상에 출현의 중생을 위하여서 복받되시면 넓고 큰 복받아를 알 수는 없나니 아름다운 눈 가진 이 모두 보았고 중생들의 아라근심이 나라 공포와 고통 부처님의 납장서서 구호하거늘 벗게 와라론 호공에 가득 찬나니 등불당길의 마호라왕의 안바경계
주님의 한털구멍 모든 공덕을 온 세간일에 가려도록 할 수를 없는 일 끝을 놓고 다 함없으로 공과 같은 가장 좋은 광명당기 희딸린니라. 열에게서를 온갖 법을 통달하라시고 저러한 법에 성품 밝게를 비추며 수미래 단일을 흔들리제라는 건너니 사자라 가슴 마후라와 들어간 법문 부처님이 알아지난 옛적 광대한 급에를 모아놓은 환히 받아라 한없이 깊어로 보는 이는 사람마다 기뻐한다니 묘환장하는 음성 왕이 얻은 법이다. 깨의 형상 없으나 분명일을 알고 바라라 밀다라 바다를 다 채웠으며 광명을 알아 중생들을 널리고 하니 손비상 경고한 왕왕 아는 방편문 노래에 자제하라라시는 힘을 보아라 시방세계를 골고루 출현하시여 중생들을 비추어를 해탈케 하니니 사랑스러운 광명왕이 들어가는 해탈 어서 나라지 혈의 광명 하늘 넓긴 나라를 방어는 온갖 즐거운 업을 널리내는 해탈문을 얻었고 요한꽃한기 아라긴 나라 왕하는 위없는 법에를 기쁨을 내여 여럿을 여금 말락을 받게 하는 해탈문을 얻었고 가지가지 아래장엉긴 나라라 방어는 온갖 공덕에 만족하면 넓고 그걸 청정하게 믿고 이해하는 장해탈문을 얻었고 뜻에 맞게 외치는 소리를 긴나라 왕은 듣기를 좋은 소리를 항상 내 열어듣는 있는 근심가라 공포를 여이게라는 해탈문을 얻었고 고베나무로 광명긴 나라라 방은 그 길에 가엾이 여기 물어라 중생들을 나란히를 잊게 하여 반년은 알바를 깨닫게 하는 해탈문을 얻었다. 오늘이 기뻐하는 긴 나라라 방은 온갖 묘한 몸매를 나타내는 해탈문을 얻었고 가장 좋은 광명 장엄 긴 나라라 방언은 온갖을 훌륭하게 장엄만과 뭐가 생겨나는 업을 분명히 아는 해탈문을 얻었고 미묘한 꼬라 당기를 긴 나라 왕은 온갖 새가 내려버려 생기는 과보를 잘 관찰하는 해탈문을 얻었고 땅 흔드는 이인긴 나라라 방은 중생의 이익토로를 온갖 일을 항상 일으키는 해탈문을 얻었고 나쁜 물이 여러 굴복하는 긴 나라라 방은 모든 긴 나라의 마음을 잘 알고 공교하게 거두어 제열하라는 해탈문을 얻었다. 대선한 지혜 아래 광명 하늘 긴 나라라 방일이 부처님 외래비 실력을 받들어 론가 긴 나라의 예를 무리리들을 두르러 살펴보고 개성으로 말하였다. 세간의 여러 가지 안락한 일어나 부처님을 배움으로 일어나 난난이 도사께서 중생들께 이익 주려고 보호하여 기여할 때는 널리 되시다.
여러 가지 여러 즐거운 일 모두를 내신 이르론 세간이 다 얻어도로 다 함일없어로 보는 인도구르라도 헛되지 않나니 곧 당길 긴 나라 왕께 다른 본문 부처님 공도 얼어 받아라 다 하밀일 없어 얼어 끊는 단대를 찾아도 찾지 못하나 광명이 시방세계를 널리를 비추니 종종장하는 긴 나라 왕의 딸이로다 노래의 것이 하는 음성들 연설을 하여라 걱정 없는 진실한 분열 얼어보 인일의 중생들 듣는 이는 모두 기뻐의 뜻에 맞게 외치는 왕자 알믿는 도다 열애에 자제하는 힘에는 내가라 보건대 지난 옛적 수행한 까닭으로서 큰 자비로라 종생구의 청정께 하니 보배는 아무 광명왕이 깨달은 애딸 노래는 배웠고 알아듣기를 어려워 중생들이 일천만겁에를 한번 만난 이를 훌륭하는 온갖 상고로 골고루로 꾸적하고 번언이 기뻐하는 왕이 보았고 여래의 것이 아는지 현대 가라보아 나라 중생들에를 가진 욕망 맞추어주면 온갖 가지를 지혜 길 연설을 한다니 광명장은 긴 나라와 능히 알았고 법의 바다라 그거는 넓어 요량악 못하나라 중생들에 고한 낙력이서 생겨 이르하는 온갖 날이지 열어라 보이니 미묘한 것 당기왕 아는 내 딸문 부처님의 아름묘화하는 신통실세가는 없어 시방의 땅덩이가 늘 진동하나라 종생은 누구라 도를 알지 못하니 땅 흔들은 긴 나라와 밝게 보았고 여럿이 모이 여러 대설의 진통 나타내려 큰 광명 널리 놓아 깨닫게 되라며 열의 열을 온갖 경계를 보이신다니 나쁜 무리를 굴복시키는 왕자 알관찰하네 아주 빠른 인가를 알아방은 집착 없고 깨알림없는 눈을 알아 중생계를 널리 관찰하라는 해탈문 너를 얻었고 뜰일 수 얼어럼는 보배를 상투가르라 왕은 법계에 들어를 있으면서 중생을 교화하는 내 탈문을 얻었고 끌어나고 빠른 가루라 왕은 바라라 밀다를 두르러 성취하고 정진하는 힘의 딸문을 얻었고 마음이 퇴전한 아지를 않는 가루라 왕은 용맹하는 힘으로 열의 경계에 들어가는 내 딸문을 얻었고 넓은 바다 알아붙잡는 힘가루라 왕하나 부처님이를 행하는 넓고 큰 지혜 바다에 들어가는 해탈문을 얻었다 정보 한번 깨끗한 빛가루라 왕은 거제를 얻는 중생을 성취하는 차별한 지혜를 해탈문을 얻었고 할 꿈이 하는 각과 상토가를 알아방하라 부처님 외래 법성을 장암하는 해탈문을 얻었고 도로 발리 하나 나타내는 가르라 왕은 깨뜨릴 서를 얻는 평등하는 힘을 성취하는 해탈문을 얻었고
나를 도로로 살피는 가로라로 방언은 온갖 중생의 몸을 분명히 알고 형상을 나타내는 내 닮은 노래로 듣고 여러 음성은 넓은 눈가로라 왕어는 모든 중생의 나고로 죽는 앵겐 돌질이 들어가는 지혜를 닮은 노래로 듣다 그때 아주 바른 인가로라 왕일의 부처님의 비실력을 받들어 온갖 가로라나 무리들을 두루루 살펴보고 개성으로 말하였다. 부처님 눈은 크고는 넓어 끝을 없어서 시방에는 모든 국도 도로를 보시고 그 가운데를 있는 중생 알량 얻거든 그 신동을 나타내어 모두 다 초복하고 부처님의 신통한 힘 걸림 일일 없어 시방열의 보리수의 도로를 앉아 사라구름 같은 법을 말하라 가득 채운 이리 법의 상투 가로라와 옳게 들었고 부처님이 알아 지난 옛적 수행하실 땐 넓고 큰 바라나 밀당 깨끗이라고 여러 세계 여러 개 공양하시니 깨끗하다고 바른 왕이 믿어 알았고 연애에 하나하나 털구멍마다 난 생각에를 그지를 없는 은행을 나타내 이렇게 알수를 없는 부처님 경계 대전은 아재를 안는 왕이 밝게 보았고 부처님 해안은 넓고 고고로 부사의 하여라 중생은 누구라도 측량 못하니 대도사의 공덕과 지혜의 받으라 붙잡는 인가로라와 행하는데요. 도래에 한량 없는 지혜의 강명 중생의 번뇌의 근무를 찢어버리고 모든 세간골고루로 구호하나니 경고를 하고 깨끗한 와 말하는 내 딸 법성이 크고 어느 넓어 끝을 없으며 그 문도로 가지가지를 알량을 끊을 여래력에서 출연은 하여 활짝 여신이 잘 꾸민 갓상토왕 능이 듣도다. 오험법계 알아부처님도 법신은 하나라 진여가 평등하여라 분별을 얻거든 부처님은 이 힘으로를 항상 계시니 빨리 나타내는 왕이 구적히 연설 부처님이 여러 세간 중생의 섭소를 알 적에 광명을 널리 놓아 세상에 가득하고 각가지의 방편으로 초복하시니 바다라 도로로 보는 왕이 깨쳐 알았고 부처님이 알아보기에는 모든 국토가를 바다를 의지리라여 생겨를 잇거든 법비를 그 가운데는 널리 내리니 음성 넓은 눈가로라 해탈이로다 고라후 아수라왕은 고라 회상에서는 높은 님이 되는 해탈문 눌러넣고 이마라질다라 아수라라방하늘 알량 없는 겁을 나타내는 내탈문들을 얻었고 공교롭게 알아 환수라는 아수라왕은 모든 중생에게로를 음을 소멸을 한고 청정계를 하는 내탈문들을 얻었고 원성만은 아수라왕은 온갖 고행을 닦아서 스스로를 장엄하는 내탈문으로 덮고
이온세 아나나수라라방은 시방에 끝없는 경계를 진동하는 내탈문으로 떴다. 오로라 비추는 아나수라라방은 가지레 가지레 방편으로는 모든 종생들을 편안히 일으키게 하는 내탈문으로 떴고 공고한 해안의 묘한 장안은 아수라 왕은 깨뜨릴 수를 없는 성근을 두루로 모았으나 모든 눈은 물든 것을 깨끗이 아는 내 닮은 눈으로 덮고 늙고 근원이 여는 지혜 아수라라 왕은 그 결에 가위 없이 여기는 님으로를 의혹을 이롭게 하는 님인 내 딸문으로 덮고 훌륭한 더하나 나타내는 아수라 왕은 여러 수로를 하여금 부처님을 배역으로 받들어를 던기고로 공양하여는 모든 성근을 닦게 가는 내 딸문으로 덮고 묘하고 좋은 음성 아수라 왕은 모든 갈래에 널리 들어가는 결정하고는 평등한 행인의 내 딸문으로 얻었다. 그때라후 아수라라 왕이래 부처님의 미실력을 받들어를 응가를 아수라라 무리들을 두루를 살펴보고로 개성으로 엄마라였다. 지방에 널려를 있나는 많은 대중들 그 가운데를 계신 부처를 가장 특별히 도로를 비친 광명예리로 건강같이 모든 중생 아빠다 나타나더라. 백천만 오래하는 겁에는 모든 세계를 한 찰나라 가운데에 나타내고 빛을 벼서라 중생들을 낱낱이 교활하라고 비말아질다라는 아수라와 기뻐서 칭찬을 하고 연애의 묘한 경계 착할 일이 없고 가지리 가지리 법문으로는 항상 이익을 줘 중생들에게 가진 고통 소멸을 해주니 고말라 아수라와 능히 부왔고 한량없는 업동하나 고행을 닦아라 중생의 이익 주어 세간을 정화 이것으로는 무니의 지혜 이루니 권성만은 나수라 왕 부처 보았고 걸림없고 자기를 얻는 큰 신통으로 시방의 모든 세계를 진동하여도 중생의 놀라라 건나라 두렵잖나니 기군째는 아수라 왕 밝게 보았고 부처님이 알아 세상에 나중생고 할 때를 온갖 것 아는 지혜 여러로 보이며 계로를 온물 버리고 안락해 하니 도로로 비친 나수라 왕 밝게 알았고 세간의 여러 가지를 보게를 받아를 부처님이를 내시고 깨끗게를 하며라 부처님이를 해탈할 건 여러라 보이니 경고한 냉묘한 장엄 들어간 법문 부처님의 알아 자비 한 몸 짝할 일이 없고 걸림 없이 다니면서 보게를 하시되 영상처럼 세간에 나타났나니 원인지에를 아수라 왕 말하는 공덕 비유하고 자기를 얻는 큰 신통으로 간대마다는 아토는 몸벗게에 가득하고 버리는 나무 아래에 각각 앉으신 훌륭한 덕 아수라와 능히 말하고
연애께서 아라담세 예수 행하실 때 모든 갈래 유년이란 멸하랑 간대 없어라 응생 고통에 따라 연애란 게 못나니 조언은 음성 아수라와 진짜 나도다 도화궁전을 나타내는 남맡은 신은 온갖 세간에 두르르 두르르 가는 해탈문 으르르 덮고 지혜 양을 나를 일으키는 남맡은 신은 모든 종생들을 널리 관찰하라고 모두 이익게 하여 즐겁고 만족게 하는 해탈문 으르르 덮고 훌륭한 장어를 좋아하는 낯 맡은 신은 그질 없이 사랑스러운 복광명을 놓는 애탈문으로 덮고 향각꽃 미묘한 빛나를 맡은 신은 그질 없는 종생에게 깨끗한 믿음과 이해를 하는 마음을 개발하라는 애탈문 노래로 듣고 노환장 널리 알아모으는 나안 맡은 신은 넓은 광명에는 힘을 모아라 장엄하는 애탈문 노래로 듣다 기쁜 눈 잘 만드는 남 맡은 신은 괴로를 응가라 즐거운 물러를 받는 모든 종생들을 깨우쳐서는 모두를 범배를 즐거움을 얻게 하는 내 딸문으로 덮고 여러 방위에 나타나는 남 맡은 신은 시방에 법없게 차별한 몸에는 해탈문으로 덮고 근자비 광명 남 맡은 신은 온갖 중생을 구원을 하여 안락게 하는 해탈문으로 덮고 성근광면에 비치는 남 맡은 신은 기쁘거나 만족감을 늘린 내게를 아는 공덕의 힘 해탈문을 누르러 덮고 아름다운 권정낭 남 맡은 신은 명성이 널리 퍼져라 보는 종생들이 모두 이익을 얻는 해탈문 누르러 덮다 그때 공전을 나타내는 남 맡은 신이리 부처님의 비실력을 받들어라 롱간 남 맡은 신이리 무리리들을 두루를 살펴보고 개성으로 말하였다 부처지혜 아라로건 같아라 그지를 얻거늘 광명이 두루를 비춰 시방에 가득하거라 중생들의 마음과 이행 모두를 아시오는 온세간에 들어라 가지를 않는데 없다 중생들의 마음에 즐김을 알고는 알맞게 법바다를 연설을 하시니 말 같듯이 그건 넓어라 같이 난 그늘 지혜 양 일으키는 신이를 보았고 부처님이 여러 광명로와 세상 비춘이를 보고라 듣고 환이를 하여 헛되자는 명기권 넓고 정멸한 거로 보이신 나니를 훌륭한 장엄신이를 깨달아 알고 부처님 법비 내려라 한량이를 없어라 번호는 이로를 하여금 기쁘게 하니를 가장 좋은 성근이 예서는 나는 이제는 묘한 빛남 맡은 시에는 나는 다이니라 본문에 널리 알아들어라 깨우치는 난 희에는 오랜 겁에 닦아진 여청정했으며 이르러라 게레 종생을 거두어주니 묘한 양모 은신이니 분명히 알고 가지가지 알아방편으로라 종생을
중생을 교화하라 고로보는 이 듣는 이거라니 이걸 얻고 모두 달아뛰 널면서라 기뻐하나니니 기쁜 눈은 나는 맡은 시엔 이렇게 보고 까지 희한한 나타내 여세가 내려두러라 시방 먹게 한 것도 남기림 없으되 자체를 성품은 없지도 있지도로나 여러라 방일에 벗는 신일이 들어간 내 딸 중생들이 열어람 나는 안대를 헤매는 것을 열애가 슬피 여겨 세간에 주저는 하고는 모든 괴로움 남김없이 소멸을 하시니 큰 자비니 남 맡은 시인 내 딸이니라 동생들이 여러 생사라 밤에 빠져를 이끈을 부처님의 법을 말해 열어라 밝히사 알라곡고로 모든 고통들어라 준나니 성거는 광명 비치는 신들어간 법문 열의 열의 복도미가 하라로건 같은데 세간에는 모든 복이 여기서 나고 짓는 일이를 어때게 대지를 않나니 아름다운 권영 낚시에는 내 딸리로다 오늘 부하는 공덕 초철한 비판 맡은 신은 고요한 선정의 낙에 크게 영맹하는 해탈 문으로 덮고 기쁜 눈 세상 보는 밤 맡은 신은 넓고 크고 청정하여 사랑스러운 공덕의 모습에는 해탈 문으로 덮고 세상정기 열어보호하는 밤맡은 신은 세간에를 두르는 나타나서 중생을 극복하는 내탈 문으로 덮고 고요한 바다 소리를 밤맡은 신은 넓고 크고 즐거운 마음을 모아 쌓는 내탈 문으로 덮고 좋은 일 널리 열어 나타내는 밤맡은 신은 깊고 자제를 하여라 듣기 좋게 말씀을 많은 해탈 문으로 떴다 나무꽃 활짝 피어는 밤맡은 신은 광명길에 만져가여라 넓고 그게 환일이라는 광 해탈 문으로 떴고 동등하게 알아길러주는 밤맡은 신은 중생을 깨우쳐서 성근을 성숙해 하는 해탈 문으로 덮고 유의하며 알아즐겨하는 밤맡은 신은 중생을 구호하는 거짓 없이 인자하는 해탈 문으로 덮고 모든 근이 아랄 항상 기쁨 밤맡은 신은 장엄을 널리니 나타내고 그 결에 가엾이 여기는 해탈 문으로 덮고 깨끗한 복을 널리는 밤맡은 신은 모든 중생들 노래하여 금 좋아하는 일이니 만족해 하는 해탈 문으로 덮다 그때 넓은 공덕 초철한 빛 밤맡은 신일이 부처님의 위실력을 받들어 온갖 밤맡은 신일의 무리들을 두루 살펴라 보고라 개성으로 말하였다 너희들은 아나부처님의 행함을 보라라 넓고 크고로 고요한 허공의 모양 끝없는 욕심 받아 깨끗이 하니 때없고로 단정함이 시방비치네 온세간이 열어보기를 좋아라라지만 알량없이 노린 급여를 한번 만나니 근자비로라 중생들을 생각하는 이 세상 보는 밤맡은 신도든 내 딸문
보살께서 어느 모든 세간국어를 하거든 중생마다라 자기를 앞에 있다고 보면 모든 갈래의 중생을 깨끗게 함을 세상 정기 보고 가는 신이 보았고 부처님의 알아닦으신 즐거운 바다는 넓고 크고 끝이 없어 측량 못하는 보는 이는 누구라도 기뻐를 안 나니 고요한 바닷소리 신이 알았고 요래의 묘한 경계 요량 못하며 고요를 하게 연설을 하심 시방에 두르라 종생들의 마음을 청정케 하니니 조언을 나타내는 신이 들었고 부처님의 복 없는 중생 가운데 큰 복으로 장엄하신 미풍이 늠름하고 뒷걸을 얻고 정멸한 법보이시나니 나무꽃을 활짝 피는 신이 깨쳤고 지방에 그 어느 신통을 두르는 나타내는 중생들을 모두 다 줘보러 가시며 가지리 가지리 몸매를 보게를 안나니 길러라 주는 밤맡은 신부는 내 딸몬 요래에게서 지난 옛적 생각 생각에 방평가라 자비마다 깨끗이라고 세간을 구걸을 하여 두루를 하시니 요일이라며 즐기는 시의 딸이로다 동생이 우치를 하여 항상 흐리며 마음이를 악동하여 무서운 것을 가엾이 여기를 시여라 부처님 출연을 나가고 모든 그 은낭사 기쁜 신을 알았고 부처님 옛절 수행 중생을 위해 온갖 원가의 욕망을 만져러 가시며 그러나무러나 모든 공덕 구져가시니 깨끗한 복반 받은 시엔 본 것이니라 온갖 곳을 도로를 잇는 방일에 맡은 시는 널리를 구호하는 힘의 탈문들을 얻었고 광명 널리 하나 나타내는 방일에 맡은 신은 모든 중생을 교활을 하는 신통하는 업을 마련을 하는 내 탈문을 얻었고 빛과 행도는 장엄한 방일에 맡은 신은 모든 어두운 업장을 파하고 즐거움을 내는 금광명 해탈문을 얻었고 도로다녀 걸려내 몸나는 방일에 맡은 신은 온갖 곳에를 두르는 나타내들의 부질을 없이 수고만은 하지를 않는 내탈 문을 얻었고 미혹을 놔주어라 끊은 방일에 맡은 신은 모든 중생의 수와라 같은 명호를 나타내여라 공덕을 발생하는 내 딸문을 얻었다 조촐하는 오고는 얼리를 다니는 방일에 맡은 신은 묘한 음성을 항상 내여라 듣는 이를 기쁘기를 하는 내 탈문을 얻었고 궁궐음 당기어라 음성 방일에 맡은 신은 용일의 비를 널린 내리를 드시리 중생들을 기쁘게 하는 내 탈문을 얻었고 상토는 너는 현란치 않나라 방일에 맡은 신은 모든 종생의 업이 차별일 없음을 나타내는 자제관님 해탈문을 얻었고 세상업을 너라 도로로 보는 방일에 맡은 신은 모든 갈래의 종생들의 가지각색업을 관찰하라는 내 탈문을 얻었고
단절하고 경하는 방일에 맡으시는 나는 이들이 모두 끝까지 이르러나 모든 중생에게 기쁨을 내는 내 탈문으로 얻었다. 그때 온가라고 세도를 잇는 방일에 맡은 신일이 부처님의 비실력을 받들어 온가라 방일에 맡은 신을 두루를 살펴보고 개성으로 말하였다. 여래라겠어라 자제래라겠세간에 출연각까지 중생들을 교화하시되 법문을 널리 보여 깨달아 들어 위없는 근지해를 이루게 하네. 진통의 한량 얻기 중생가라 같아 조화라람을 따다설의 형상 보이니 보는 이 모든 고통 여이게 한대문 광명 널리니 나타낸 시의 딸이로다. 부처님이 강감한 중생바다에 법이를 햇불 큰 광명 나타내거든 그 광명 널리에 비춰는 모두를 본나니 빛과 행동 장엄만시에 딸리니라. 세간에 가지 아래 각색 음성 갖추고 보행하는 법소리를 누가 모르랴 중세 안에 마다라 듣고는 번뇌가 소멸을 하고 두루루 단열을 걸림없는 신이 알았고 온 세간에 알아수 없이 많은 이름들을 붙여 이름 저 여호와 같이 출현 하신 여러 중생들을 어리리 서금 여이게 하니니 미역거는 방이 맡은 신이 갖는 것 어떤 중생 알아보처님 앞에 나아가여대 예를 미묘하시는 음성 들으면 마음에 환희하지를 않느니 없어라 허공 널리 다니는 신 입어바랐고 부처님이 찰나라 찰나라 그 가운데서 그지를 없는 큰 법비를 도로로 내리 여러 종생들의 번뇌를 소멸을 안나니 구름 당길이 방길이 맡은 신이 알았고 세간에 가지 여러 가지를 너별에 받아들 부처님이 차별 없이 여러 보이사라 종생들을 얻거나 본내 제해 주시니 상투 눈산을 난차는 신이 깨닫고 온갖 것 아는 지혜라 그지를 없어서라 모든 종류의 중생들에게 각가지 마음 열에게 깨서라 살펴라 보고라 밝게 알아니 세상 업을 두루 보는 신이 알았고 부처님이 알아지난 옛적 행을 닦으사라 알량 없는 바라라 밀다라 원만한 아이였고 근자비로라 중생들께 이익 주시니 두루루 단열 구경하는 신의 탈문 허조초란 빛돌리에 비치는 허공 맡은 신은 여러 갈래의 중생들의 마음을 모두 아는 해탈문으로 얻었고 두루단여라 기권을 얼무는 허공 맡은 신은 법계에 두루루 들어가는 해탈문으로 얻었고 상서로운 바람내는 어공 맡은 신은 끝없는 경계에 문매를 분명히 아는 해탈문으로 얻었고 장애 없이 어느 편의를 잇는 어공 맡은 신은 모든 종생에 엇갈아 본내에 장애를 제하는 해탈문으로 얻었고
널리 건다 하나며 하나 상토를 허공 맡은 시에는 넓고 큰 수행 바다를 두르러 관찰하는 해탈문을 얻었다. 걸림없이 아랍인 나라 불꽃을 허공 맡은 시는 큰 자비를 광명하는 모든 중생의 랭난을 널리 구호하는 해탈문을 얻었고, 걸림없이 알아두성하는 힘은 허공 맡은 시는 온갖 것에 집착하며 너나 복덕의 힘에 들어가는 해탈문으로 얻었고, 내언능 광명 허공 맡은 시는 모든 중생의 마음에 온갖 덮인 것을 이고 깨끗하게 라는 해탈문으로 얻었고, 멀고 깊어 하나 묘하는 음성 허공 맡은 시는 시방을 두루루 보는 지혜 광명 해탈문으로 얻었고, 지방의 광면 가들 허공 맡은 시는 본고장에서 동하제리란 곳에 가네 돌아 나타나는 해탈문으로 얻었다. 그때 알아조처럼 빛 널리를 비치는 허공 맡은 시니리 부처님의 위실력을 받들어 뭔가 허거 하나 맡은 시내는 무리들을 두루루 살펴보고 개성으로 말하였다. 열애의 넓고 건넌 깨끗하기를 허공과 같아 여러 중생 두루루 보고 온갖 것을 환희하네. 부처님 멍크 하나 광명이 시방에 도로로 비쳐 간 데마다 앞에 있음은 도로로 다는 인신이 보고, 부처님 모공처럼 나지를 않고 잡도 못해 어들을 성품 다 없으니 상서바람 안 본 것이고, 여래르겠어 오랜 겁에 성인에 도를 말씀하여 중생에를 업장을 소멸을 안하니 장애를 없는 신이 알고, 부처님이 알아지난 옛적 모하는 오원 보리 행하는 온세간을 편안케를 하심은 묘하나 상투어 신의 경계. 각가지 중세 하나들이 생사바다를 헤매건을 고통 없애는 부처의 광명 걸림 없는 은신이 보고, 정정하온 공덕의 광 세상 살아안 복받치 되고 지혜로서를 알게 한다니 수승한 힘 이를 알고, 중생들이 하나 무명으로를 험난한 길 헤매건을 부처님의 광명 노음은 때없는 시인 증득하고, 끝없는 그 어느 지혜로는 모든 국토를 나타내 고르론 세간에 밝게 비치면 요한은 음성신이 보고, 중생들을 건지리라고 부처님의 시방에서 수행하신 큰 서원을 시방광명신이 보내, 도하관리 하나없는 광명바라나 맡은 신은 부처님 법관 모든 세간에 두루루 두루루 가는 해탈문으로 얻었고, 명명함 널리 나타내는 바라나 맡은 신은 한량 없는 국도에 부처님의 출연은 아는 대로 모두로 광대를 하게 공양하는 내 탈문을 얻었고,
알리치는 구름 단계를 바람 맡은 시는 향기를 오금 바람으로 모든 중생 열병을 두루루 소멸하라는 내 딸 본노로 듣고 깨끗한 비열의 장엄한 바람 맡은 시는 모든 중생의 성근을 내어서 중대가는 업장의 산을 부수어 버리게를 안는 내 딸 문으로 덮고 물말리는 행가진 바람 맡은 시는 거질 없는 악마의 무리를 능히 깨뜨리는 내 딸 문으로 덮다 소리로 외치는 바람 맡은 신은 모든 중생의 공포를 영원히 멸하는 내 딸 문으로 떴다. 나물 끝에 상투 달리 있는 바람 맡은 신은 모든 법의 실상에 들어가는 변제를 받아라 내 딸 문으로 떴고 반대마다 걸림 없는 바람 맡은 신은 모든 중생을 조복하는 방평광해 탈 문으로 덮고 여러 가지 여러 공전 바람 맡은 신은 고요한 선정님 문에 들어가서 극심하게를 루치하는 어두움을 깨뜨리는 내 딸 문으로 덮고 금빛으로 널리를 비친 바람 맡은 신은 온갖 중생의 능을 따라라 주는 걸림 없는 힘 해탈 문으로 떴다. 그때 걸림 없는 광명 바람 맡은 신이를 부처님의 위실력을 받들어 공가라바라 맡은 신에는 무리들을 두루루 살펴보고 개성으로 말하였다. 부처님들 알아본머니 깊고 깊은 데를 걸리는 없는 방편으로 두루루 들어가 여러 곳에 간마다 나타나지만 모양 없고 형체를 없고 영상도 없어 내가 보라 열에 가라 지난 옛적에를 안 생각에를 그질 없는 부처님 공양 이렇듯이 용맹한 보리행은 용맹한 없났다내는 신이 알았고 세상을 구원하라는 열의 열의 방편을 내 아릴 수는 없어 나는 어때 제리란 고라 중생들의 고통을 여이게 나니 고름 단계를 바라나 맡은 신의 내 닮은 중생들 복이 없어라 고통을 받으며 모든 번뇌를 만하는 업장도 별을 이끈을 그러는 이름 모두 다른 해탈게 함은 깨끗한 빛바람신이 이를 나았고 열애의 그거는 넓은 신통하시님 마군의 무리들을 못지른 나니 그렇게를 초보러 갔는 여러 방편은 물 말리는 바람신이 관찰하였고 부처님의 털구멍에를 말하는 법문은 그 음성이 세간에를 도르르 퍼져서는 온갖 고통 두려워 눈물 시계를 낳나니 큰 소리로 외치는 시 깨달아 알고 부처님이 어느 온갖 세계를 바닷속에서는 알 수는 없는 오랜 거별의 본문을 연설을 하고 이러한 열애를 지휘 묘한 면제는 나무 끝에 상투신이 능히 알도다. 부처님이 여러 가지를 방편문에서 지혜로 들어가미 걸림 없으며 경계가 끝을 잃었고 자기를 없나니 걸림 없는 바람신에게 딸리로다.
또래야며 환경결의 끝을 잃었고 늘 간대를 맞다라 방편을 얼어보게를 하신 나라 몸은 항상 고유로라 여의 영상 없으니지 종종 궁전 바람 맞듯이 내 햇달문 열애는 오래하는 거별의 랭글 닦아서는 온갖 힘을 골고루 이루러 가시고 세간법을 널 따라서라 중생응 아니니 널리를 비친 바람신을 보는 바이니라.